ইতালি ভাষাটা শিখার। আর ইতালি ভাষাটা অনেক কঠিন ভাষা। আপনারা যদি ভাবইন যে আইলে তো শিখা যাইব, আর যেহেতু ইউরোপর একটা কান্ট্রি, নিশ্চিত ইংলিশ অইব, ইংলিশর সাথে মিল আছে। আমি যেটা মনে করি, ইংলিশর সাথে মিলর সংখ্যাটা যদি কই দে, আমি সর্বোচ্চ কইমু 5%। অনেক অনেক কঠিন ভাষা। তবে আলহামদুলিল্লাহ, আমি যে একটা জায়গাত কাম করতাম, এই কাম অনুযায়ী আমি অনেক সময় অনেক কথা কই, আমি নিজেই কইতাম পারি না এটার অর্থটা কিতা, কারণ বাংলা, ইংলিশ, ইতালি তিন ভাষায় মিলাইয়া আমি অনেক সময় আলাপ করি। ভাগ্য ভালা আমি একটা জায়গাত জব করতাম, অনেক শান্তিতে জব করতাম, বিশেষ করিয়া ভাষার দিক দিয়া। আর আমি নিজে তখনই মানে অবাক হই যখন আমার মতন সাধারণ একজন মানুষর কথা তারা বুঝইন না, তখন আরকজন হায়ার করিয়া আনা হয়। অর্থাৎ ইখানোর মধ্যে একজনে মোটামুটিভাবে ইংলিশ বুঝইন, তানরে আমি বুঝাই লিতাম পারি আমার কথাটা। বাট তাইন ইংলিশও অনেক পারদর্শী, বাট আমি তানরে বুঝাইতাম পারি। তাই আমি আপনারারে কইমু, আপনারা হয়তো অনেকে কইবা যে আমি হয়তো ইংলিশে কথা কইলে তো বুঝার কথা। আমি তেমন বেশি শিক্ষিত নায় ভাই। ভাই এবং বন্ধু এবং বোন যারা আছইন, যারা সিলেটি চ্যানেলর এই মুহূর্তে যারা দেখরা, আমি তেমন বেশি শিক্ষিত নায়, কিন্তু এরপরও চেষ্টা করি। Practice makes a man perfect. চর্চা করতাম বিশেষ করিয়া ইতালি ভাষা। তবে ভাগ্য ভালা আছিল, থুরা থুরা জানা আছিল। আমি কুনু আইএলটিএস দিছি না, আমি এএলটিএস দিয়া এগ্রিকালচার ভিসায় এদেশো আইছি। যারা আইএলটিএস দিছইন, আপনারা চেষ্টা করবা স্পোকেন ইংলিশ, ইংলিশও কিছুটা পারদর্শী হইবা। হয়তো অনেক জায়গাত আপনারা কাজ পাইলে ইংলিশ কিছুটা কথা কওয়া যাইব, কিন্তু যদি আপনে ইউরোপর যে কুনু দেশোই যাইন না কেনে, আপনারা চেষ্টা করবা সেই দেশর ভাষাটা শিখতা। হয়তো আমার কপালটা কতটুকু ভালা আমি জানি না, কিন্তু আমি যে জায়গায় কাজ করি, এই জায়গায় আমার কথাটা তারা বুঝতে অনেকটা কষ্ট হয়। আমি আপনারার কাছে অনুরোধ করমু, যদি ইউরোপর বিভিন্ন দেশো আপনারা যাইন, যে দেশোই যাইন, London, America, Canada, Australia, এই সকল দেশ বাদে সব বাকি দেশগুলার তার নিজর ভাষা আছে। এই দেশগুলার মধ্যে শুধু খালি ইংলিশ ভাষাটা ব্যবহার হয়। আমি আবারও কইরাম, London, America, Canada, Australia, এই কয়েকটা দেশো ইংলিশ, আর বাকি দেশগুলা আছে, তারার নিজস্ব ভাষা। এর মধ্যে ইতালির ভাষাটা অনেক অনেক কঠিন। আপনারা যদি, আমরা যেটা কই এক্সকিউজ মি, ইটারে কয়, তারা কয় মি স্কুজা, ঠিক আছে? আমরা যদি কই হেল্প মি ইংলিশে অথবা বাংলায় কই আমাকে সাহায্য করুন, ইতালি ভাষায় কইব আইউতামি। তে তাই আইউতু বা আইউতামি, আমাকে সাহায্য করুন। তাই আমি আপনারারে কইমু যে অনেক কঠিন ভাষা, কিন্তু আমি হয়তো অনেক অনেক যেখানো জব করতাম, আমি কিভাবে বুঝাইরাম আমি নিজেই ভাবতাম পারি, কল্পনা করতাম পারি না। তাই আপনারা যারা শিক্ষিত আছইন, বিশেষ করিয়া যারা স্পোকেন ইংলিশ, ইংলিশও পারদর্শী বা ইংলিশে অনর্গল ভাষায় কথা কইতা পারইন, হয়তো তারার তেমন বেশি কষ্ট অইতো নায়। কিন্তু যারা আমার মতন আছইন, আপনারা যদি আইন, চেষ্টা করবা চলার বুঝ কিছু ভাষাটা শিখার। আমার হয়তো 3 মাস চলের, কিন্তু আমি এখন পর্যন্ত ভাষা শিখতাম পারছি না। এখন পর্যন্ত আমি 5% ভাষা শিখতাম পারছি না।